বহুদিন পরে মনেরই আনন্দে তোমারে পাইয়া, বুড়া শয়তান। ও জমানা। তুই খাইমু। দূর বন্ধ কর, দূর বন্ধ কর, বেখাইছলতর বেখাইছলত, পাগলর পাগল, এখনো গাউত রইছত নি তুই? কিতা কইলা? এখনো গাউত রইছি নি? শাকের আর মার জুল দে। আচ্ছা, বালা আছইন নি আপনে? তাগানা রে, আমি বালা না বাদ ইত্যাদি, তুই কিতা করতে রে? ইয়াল্লা, লা, লা, মুরব্বি, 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 পারে না, পারে না। আমি কিন্তু আপনার নিজর মানুষ। দূর রে, দূর, হারামজাদা, কিতা কইবে? আমার নু বাউয়ে আতে চাবার কামড়ার, তোরে মারার লাগি, বেবাটর বেবাট। কিতা কইলা? আপনে আমারে ফিরতা, আপনে আমার গুরুজন, আগে আপনারে আমি সালাম করি না। বুঝছইন নি? কি কইলা? এখন আপনে যদি আমারে মারতা চাইন, আমি আপনারে ফিট ফাতাইয়া দিমু। অনা বন্ধ কর, অনা বন্ধ কর, কফাতর তোর ঘরর কফাতর, ইয়াল্লা, ইয়াল্লা, কত জাতর বেহায়া দেখছি, তোর লাখান খালবররা বেহায়া আমার জীবনেও দেখছি না। আমি কিন্তু কষ্ট পাইলাম। কি কারণে? আপনার আতর লাঠি দি আমারে গরু যেলা ফিটন অলা ফিটার কথা, কিন্তু আমারে না ফিটিয়া আপনে কিতা করলা? আমারে আপনার আত দি ছড়াইলা, আমি তো দুখ পাইলাম না, এর লাগি আমি কষ্ট পাইলাম। কারণ মুরব্বি অকলর আতর ফিটা খাওয়া ভাগ্যর ব্যাপার। দেখো যে কিতা কয় রে, আমি মন্তাজ আলী উজ বলুয়ান, ই লাঠি আতো থাকলে এক গাউর পাওয়ার থাকে, অত সময়ে তুমারে সেমটি লাইলাম নে। তবে সেমটিতাম নায়, হুনছি হুজুরে কইছইন মানুষ মারা গুনা। ওই, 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 আমারে তো আপনে সেমটিতা পারলা না, কিন্তু কেনে পারলা না? আপনার শরীলর মাঝে পুষ্টির অভাব লাগের। আপনে বুঝছইন নি, শাকের আর মার জুল খাউকা, আগে পুষ্টি বানাউকা, বুঝছইন নি? কিতা, কিতা? শাকের আর মার জুল খাইতাম? ইয়াল্লা, তোর শাকের আর মার এমন জুল খাবাইমু নানি, কান্দাও কুল কিনারা পাইতে নায়, কফাতর। পাইমু, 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 এরা হুনউকা, বিয়ার দিন ইচ্ছা মতো কান্দিলাইমু, আপনে খালি রাজি অইয়া কাজি আনিলাউকা। বারা, তুই কুন বুড়া পরিচয় দিবে, এলাকার নাম কইবে, তুই আমার আতর মাইর না খাইয়া শান্তি অইতে না, আমি আই। আরে, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আইজ বালা করি দুইজনে কও, আমি তুমার তান দুইজনর উস্তাদ না তুমি তাইন দুইজন আমার উস্তাদ? আয়, আইজ বালা করি কও, আমি তুমার তান উস্তাদ না তুমি তাইন দুইজন আমার উস্তাদ? বেদিশার ঘরে বেদিশা অকল রে, এই আইজ মনে কর তুমার তানরে গাঙ্গের পানিত ডুবাইয়া জানে মারিলিতাম। কেনে বা, আমরা কিতা করলাম? কিতা করছো নি কইরায় নি মে? সব সময়, সব জাগাত দুইজনে নিজেরে খুব বড় মনে করো, নায় নি? উস্তাদ মানো না, উস্তাদ মানো না, নায় নি? আল্লাহ, শরীলো কিলা ডাকের রে গো। কেনে রে গো? কিলা ডাকের? কও চাই আমারে। মেটমেটি, আস্তা শরীলে মেটমেটি, আর অখন গর্দনাত। মেটমেটি করে নায় নি? আইও কাছে আইছো, তুমি যাইবার কি টাইম আইছে? যাইবার কি টাইম আইছে? যাই বুঝি। আরে না। ও ভাই সাহেব, ও আপনারারে পাইছি ভালা অইছে। ওবায়দি একজন মুরব্বি দেখলায় নি, ওবায় আইতে বা যাইতে? কি জাত মুরব্বি? ওবায়দি করতো না। তোরে কে মাতাইছে? মাতো, মাতো। উস্তাদ এখন ওখানে, সবতাত। ভাই সাহেব, কি জাত মুরব্বি দেখতে কিলা? ও আমার চাচা রে বা। রং কি জাত? আমার লাখান শরীলো বেদনা নি? ও তো বা, একটু শ্যামলা, কালা, আবার একটু ফর্সাও আছইন। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তিনো কালার মিলাইয়া মানুষ। ইতা তো আমার হায়াতেও দেখছি না। হ্যাঁ। এই, তোর হায়াত কতখান অইছে রে? তুই দেখতে নি কইলে? তবে আমি চিন্তা করা লাগবো, আমার হায়াতে আমি দেখছি কিনা। ভাই রে বা, দেখলে কউকা দেখছইন। আমি বড় পেরেশানির মাঝে আছি আমার ই চাচা গুতারে লইয়া। এই! মনে কর আমি দেখছি না, দেখছি না। আর তাড়াতাড়ি না অইলে তুই কিতা করবে? তুই কিতা করবে? ই ফাটা লাখান গুন্ডিরা এখানে। দেখরানি কত বড় কথা, দিমু লাত কইলাম। কারে ফাটা কর? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার বেদনা, প্রেশার লইন তাইন। ও উস্তাদ, দেখলে তো কইতা দেখছি, না দেখলে নাই। ই প্রেশার লইন কেনে? ও ভাই রে বা, আমার লগে ই দুর্ব্যবহার কররা কেনে? আমি খারাপ কিতা কইলাম? বালা আর বুড়া, মনে কর আমি দেখছি না, তোরে কইতাম না। কিতা করবে তুই আমারে? কিতা করবে? আরো দেখি বড় পাগল বা, দূর। এই, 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 আরে, ও দেখ মারু, শরীলো তেজ নাই, পুটি মাছর লাখান জান, কিতা ফালাফালি কররা। এটা জাকির খান, আমি তো তুমার তান বলে ইতা শক্তি দেখাই, বুঝো না কেনে? বুঝা রে বা, বুঝা। ওই, ইতা আর বুঝাইতা। আইও, আইও। আমার লাখান সারা শরীরে বেদনা। আর ফালাফালি করি নাই। মনাই ভাই। এমন ই দিতে। আচ্ছা, মনাই ভাই আমার দুলাভাই না নি? অয়, অয়, তোর দুলাভাই। আচ্ছা, মনে কর দুলাভাই যদি অয়, তে আমার জামাই না তোর জামাই? তোর জামাই কিলাখান অইবো, হ্যাঁ? তে আচ্ছা, মনে করলে আমার জামাই, তে তোর কিতা? আমার? হ্যাঁ। আমি কিছু বুঝলাম না। তোর জামাই কিলাখান অইবো, আমার অখন বুঝি। আচ্ছা, মনে করলে কি আমার জামাই? Hello. Hello. High. এরে লাগাইও না কিন্তু না করলাম। তোমরা সমস্যাটা কিতা? আমারে কও দে, এ, বাচ্চা, এ, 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 এ। তুমরার সমস্যা কিতা? সমস্যা কিতা তুমরার? কিতা সমস্যা? তুমরা আমি ঘরো হামাইয়া কেনে আমারে সাতাও? আন্টি, দুইও বইন। আস্তে মাততে পারো না, মুখ আন্টি, দুইও বইন তুমার কাছে বিয়া অইতাম। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমারে বিয়া দিতে অখান কস না কেনে? তুমরা ইটা কিতা লাগাইছো? আমি একটা জিনিস বুঝি না, তুমরা আমারে বিয়া করতায় করি পাগল কেনে অইলা, এ সাদিয়া? হিগুদা জীবনে আমার কাছে বিয়া বইতো পারতো না, বিয়া করা যাইতো না, হিগুদা ফুয়াইর বাদে পাগল বিয়া বওয়ার লাগি। আর তুমি তো বুঝদার মানুষ। এরে সাদিয়া হুনো, তুমারে তো আমি অতবার বুঝাইয়া কইলাম, আমি বিয়া করতাম পারতাম নায়। আমি চাই না আমার নিজর মাঝে বিয়া করতাম, আমি বারে বিয়া করমু। তুমি অন্য মুখা রাস্তা দেখো, নাইলে তুমার যে মামুর ঘরো ভাই এগু আয় না নি, তুমার বাড়িত তুমি জান, এর লগে প্রেম লাগাই দিও, যাও। এরে, তুমি কিন্তু বিষয়টা সিরিয়াস ভাবে নিরায় না, বুঝছো নি? তুমি আমারে লইয়া মজা কররায়। এ ভাই আফজলি, তুই কুনতা ক? আমি আর কিতা কইতাম? তোরে বেটা পছন্দ করে না, তুই লিখে তো বড় বাট্টি। আমার লগে যাইব তার। তুই কাম কর, তুই বাজারঘাটের মিজান ভাইর গেছে বিয়া বই যা। মনো লানসার কিতা যে কইতাম, এ বাসাও। তুমরা দুইওটায় মাতিয়া বুঝছো, মনাইর মগজ করিও না গরম, বাড়িয়া করবো নরম, ফাইলিবা পাবলিকর কাছে শরম, বুঝছো, উল্টা করিও না। ও বাবু, বুঝছা? ও তুমার পাগল ছাগল বান্ধিয়া তো। কে? কারে পাগল কও? এ, সাজ্জা দেখ, দেখ। এ, সাজ্জা। দূর যা, ফেরত তোর, ফেরত। তুই পাগল ছাগল কারে কও? রত ভাই। বিয়া করতে পারতে না, তোর মুরদ নাই, আমি পাগল ছাগল কইছি। আফজল, মুখ বন্ধ কর। তুই আমার যা। তুই অখন যা। তুই যা। তুই যা, আমার তুই তার মিজানো গেছে। তুই যা। তুই তার মিজানো গেছে যা। তুমরা কিতা করতা দুইওটা খেয়াল? কিতা করতাম খেয়াল মানে? ওই যা, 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 যা। ও গুরুচ্চা, ও গুরুচ্চা। ও গুরুচ্চা, ও গুরুচ্চা, ডাকো। উঙ্গে দিলা, ও গুরুচ্চা। উঙ্গে দিলা। ওয়াল্লা, আরে, ওই যে, কি রে বাবা? আব্বা, আব্বা। কি কারবার? কি কারবার? কি কারবার দাও না? তোমার ইন্দার বাচ্চা আছে, কিতা করতাম? মাররাম নি? খালি সইছি করে। যেটা করে আমি করে দুয়ারে দিতে পারলাম না। আম্মা, আম্মা, তাইনরে নানি আমার যে ভালা লাগে গো আম্মা। তুমি একটু আব্বারে আর তাইনরে বুঝাও না কেনে গো আম্মা। চুপ কর। কিতা লাগাইছত ইতা? হ্যাঁ? তুই জানোস না হে তোর ভাই লাগে? আর খবরদার কইয়া দিলাম, এক ঘরো কেশি করা যায় না। ইখান বুঝোস না? তুমরা কিতা লাগি তারে সাতাইরায় দুইওগে? মাইজে ঠিক কইছো। এক ঘরো নানি কেশি করা যায় না, শাদি করা যায়। নানি বাবা। ইয়া মালিক, দূর বেবাটর ঘরর বেবাট, দূর বেবাটর ঘরর বেবাট। ইয়াল্লা, ইয়াল্লা। তুই বেটা নায় রে। না, ইতা কিতা মাতরায় ভাই, ইগু বেটি নায় ভাই, ইগু বেটা। ওই, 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 তুই কিতা যে মাতো গেলাম ভাই, তা তুমারে বিয়া করাইতাম, বিয়া দিতাম না, বুঝছো নি? না, না, আমি বিয়া বইতাম। কিতা বাবা, হুনো রে বা, সবচেয়ে ভালা এখান কথা কই। আস্তা জীবন তুমার গেছে রে বা আল্লাহ। চম্পা কলা চাইছি, এমন কলা দিলায়, আটি কলা, আস্তা শরীলে বিছি। আস্তা শরীলে বিছি, বা বেটি আমার ঘরর বেটি। আমি কইলাম কি জানো নি? হুনো, তুমার দগলিয়া তুমি থাকো, আমি বাড়ি ঘর ছাড়িয়া যাই আর কি। না রে হুত, এরে তুমি শাসন করতায়, তুমি আমার বাড়ির পরধান ভাতিজা। তুমার বাপ মরার সময় ইটা কইছইন মন্তাজ আলী, আমার ফুয়া কিতারে খিয়াল করি রাখি, তুমার মা মরার সময় কইয়া গেছইন, ও ভাইসাব, আমার ফুয়া কিতারে খিয়াল করি রাখি, অউ হিসাবে তুমারে যাচাই পারলাম, তুমি আমার আপন ফুয়ার মতো, ও তারে শাসন করতায় তুমি। কিলান বাছা আজি শাসন করতা তুমি কইছো নি? তুমার দগলে বেবাট, বিয়া কলর এখান মাতুর। শাসন করার আগে আমারে দেখিও তারা দগিও চাইন, বুঝছো নি, আমারে বিয়া করিয়া সংসার করিলতা। ইতা কিতা মাতইন দিবা কও চাই? ও হুনো, আমি কুন সময় কইছি? আমি তুমারে কুনছে কইছি না। কইছে, এবলা তুমরারে কইলাম, বেবাটি মাতখান বন্ধ করো। এই তুই করে আইছা? না, তুই কিতা লাগাইছো? না, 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 তান্ডে করো না। তান্ডে করো না, গা বুয়াই করো, বুয়াই। তুমি বুয়াই করো না। আমি তান্ডে হকল বারো বুঝ বাগাইমু, দিদি দরমু যেদিন। দরমু যেদিন না, আমি হকল বারো বুঝ বাগাইমু। গো, করো যাও, যাও। করো। আব্বা, যাও, আব্বা, আমি আইরাম, যাও। করো। যাও। ইয়াল্লা, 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 আর তুই যে গিয়া আমার লগে ইয়ার্কি মাতবো, ওগুরে নাকে মুখে দিবি, নাকে মুখে দিবি। কিতা অইছে? এই, এই, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা অইছে? কিতা লাগাইছো? কিতা করছো তুই? তুমি তো আমার হাছা বালা পাও না। না, বালা পাই না। পাও না? পাই না। পাও না? পাই না। কই যা, এই আমার কোনো কথা। আমি ফার্স্ট লাগি। ইয়াল্লা, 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 ভাই, ভাই, ইয়াল্লা, ও সাদিয়া, ও সাদিয়া, ও সাদিয়া। ইয়াল্লা, ইয়াল্লা, হুনবে, এই, বাস, বাস। ইয়াল্লা, ইয়াল্লা, সাদিয়া, সাদিয়া, তুই মরিস না, তুই মরিস না। তুই মরলে আমি বাঁচি যিমু, মরলে তোর ঘরো গিয়া মর, ইয়াল্লা, কিতা যে না, করতাম। না, আমার ঘরো গিয়া মরতাম না, আমি ফার্স্ট লাগে তুমার ঘরো মরমু, চিন্তা করিও না। কও আগে আমারে বালা পাও নি? তোরে বালা পাইবে, ইতা ঢং করি, তোরে তো আমি বিয়া করমু। হাছা? ওই হাছা। তিন হাছা কও। তিন হাছার উপরে দি ছয় হাছা। ঠিক আছে। আয়, বারো যা। বাড়িত নি? ও, বারো যা। বুঝছো। বিয়া বইছে না নি? বিয়া বইছে। অয়। বিয়া বইলে খুশ। খুশ। ও ভাই, দরজার মুখ থাকি হর। ও না। দরজার মুখো বেশ। বিয়া বইছে। তাই বিয়া বইছে আমার গেছে। তাইর অতখান শখ আমার গেছে, তাই বিয়া বইছে। আমার ঘরে দিকে খেয়াল দেখ। ছাতি লইয়া কই যাও? কই যাই জানোস না? না। তুই নু কইলি আমার কাছে বিয়া বইছে। কাজি ছাড়া বিয়া অইবো, কাজি আনাত যাইয়ার। আচ্ছা, তে যাও। আমি বউত রেডি থাকি। আচ্ছা। যাই। তুমি তোমার ঘরো যাও। আল্লাহর ওয়াস্তে ঘরো যাও। আচ্ছা, যাই, তুমি যাও না, যাও না। বিয়া বইবে বালা।